แม่ก็มาซอกเงินซอกทองนาง ได้อยู่ ได้สิบบาท เงินนางบ่ได้อด เป็นแสนแสนจ้า 100,000 เออ อันนี้ก็ใบ 2,000 ใบ 10,000 ใบ 20,000 ถ้าเป็นเงินอันเฉลี่ยเป็นเงินบาทกะ 15 บาท หลาย 15 บาท พี่น้องเอ้ย ใบ 2,000 นี่ก็บาทครึ่ง บาท 50 ตังค์ ใบแสนนี่ก็ 100 กว่าบาท นี่เท่านี้แล้ว อันเงินเป็นปึกเป็นมัดนี่นะคะ เป็นปึกปึกเป็นมัดมัด มีแต่เงินคักๆ เงินเขาเฮ็ดให้ ล้านปลาย ล้านปลาย เป็นเงินบาทเท่าไหร่พี่น้อง มันก็ล้านสอง ล้านสี่ ล้าน พุ้น ล้านสี่กับ 2,000 ล้านสี่ 50 พัน 2,000 บาทพี่น้อง เปลี่ยนใหม่นะ ไอ้ต้นบอก บ่แล้ว บุญมันเป็นโตนั่นใดแม่ โอ้ย เจ้าก็ฮู้อยู่ มื้ออื่นมื้อฮือนี่มีหมอลำเรื่อง มีก็ย่านแล้วก็บ่ได้ เออ ไปอยากไปยื่นหมอลำแม่เอ้ย เปลี่ยนเงินมานั่น หมอลำ อย่าเพิ่ม อย่าเพิ่ม โอ้ย เอ้ย อันนี้นะ สิเฮ็ดอลังการงานสร้างกะ ใส่พระเอก ข่อยว่าอยากได้ปะเจออีก ข่อยว่า แล้วข่อยโทรถามหาลาว ลาวบ่ว่าง ลุงนิดว่าโทรถามลาวดู บ่แล้ว ลาวคันเว้า เว้าแต่เนิ่นๆ ลาวว่า เออ ต้องจองตั๋วคือกันเด้อเจ้า บ่ คันเฮาคุยกับอันคณะหมอลำอันตั้งแต่แรกน่ะก็ได้ เฮาเว้ากับลาว พี่น้องแม่ยก อันนั้นคือไม่เฮ็ดซอกเงินซอกทอง ซอกคำ แล้วเฮาก็เสียบเงินใบใหม่ๆ ให้เขา แม่เออ ค่ะ เพราะว่าต่อว่าเรื่องแดงสูงเด้อ มาเฮ็ดนั่นน่ะ โอ้ย ใส่กับด้ามประชอซองซอเป็นเงินบาทกะสิเท่าไหร่พี่น้อง 5,000 กีบกะ 5 บาท เท่านั้น เออ จะสิเอาจักใบ ให้หลายเอาหลาย ให้หลายก่อน บ่ได้มีงบ มีประมาณ พูดละสิ แม่มื้ออื่นนี่ก็ไปแก้ว แล้วก็ไปปากหบง มาแต่ปากหบงก็ไปวัดใหญ่นี่ ทำบุญวัดใหญ่อีก แยงพี่น้องเอ้ย สิให้แม่ก็เสียดายบ่จัก เฮ็ดคิดที่หน้าหมอลำ สบายดีเด้อพี่น้อง สบายดีเบิดคู่คู่คู่คน มาเบิ่งอำลานปัดสิปัดเงินให้แม่ มีเงินมีคำมีร่ำรวย เฮ็ดบุญแน่ อันเฮาแจกคนให้คนเฮาก็ได้บุญคือกันแม่ ได้บุญ เออ คือเฮาอะให้เงินผู้เฒ่าผู้เฒ่านี่เฮาก็ได้บุญ เออ ได้บุญอยู่ เออ เขาวัดผากนำเพิ่นผู้มีศีลก็ยังได้บุญ ได้บุญได้อานิสงส์ใหญ่อีก เอ้า มีศีลน่ะได้บุญได้ศีล เฮาออกหน่อยเดียวนึงนี่นะ เจ้าหลายกว่าครึ่ง ได้ก็คือ เฮ็ดจั่งใดเอา เอาเฮ้ย เอา ให้พรลูกเถอะกว่าเฮ้ย ให้พรก็คันให้อันแบบมันสิรวยก็ย่านบ่ปาบ่วางและย่านไปในใหม่ ให้เป็นบุญเป็นกุศลนั่นแหละหน่อย อ่ะ สุขภาพแข็งแรงปีใหม่เด้อนี่ ให้โชคให้มาน เออ ให้อยู่ดีมีแฮง สาธุ แล้วร่ำรวยรวย บ่เจ็บบ่จน บ่มีโรคมีภัย บ่มีสิ่งเลวร้ายเข้ามาหา สาธุ สาธุ นี่แหละเพิ่นว่า อันเตรียมตัวก่อนแต่ง เตรียมแบงก่อนไป คันได้ไปทางหน้าให้มีฮ่มบังหัว คันได้ไปทางไกลไถ่ธงให้เต็มพร้อม ไปทางหน้าให้ถือทิงบางใหญ่ อย่าให้บกขาดแห้ง ทิงน้ำให้เทียนเต็ม อันอย่าบกขาดแห้ง ทิงน้ำให้เทียนเต็ม เพิ่นบ่ให้บกให้ขาดให้เคิน ให้เต็มเรื่อยๆ สาธุ สาธุเจ้าค่ะ อันนี้ก็พี่นิกให้มานี่ ให้มาบ่แม่นให้มาค่ะ ยังได้แม่ ให้ไปจ่ายค่าข้าวบ่ ข้าวบ่ทันได้ให้ เห็นไหม ยังบ่ทัน ให้มาสิไปเอาอีก เอาอันนี้ก็เอาให้ค่าข้าว ข้าว เพิ่นยังได้พิเศษต่างหาก เพราะว่า ข้าวหยัง ข้าวเราซื้อข้าวนำไปแพงเลย ข้าวไว้งาน เออ ซื้อ ไว้งานเด้ เออ ไว้งาน ไปอัน แต่ละปีไปละ เขาพ่อใหญ่ไปแล้วสิพอกิน ตั้งแต่ลูกชายอัน อยู่ จ้า เพิ่งมาแต่เวียก แล่นหน้าแล่นหลังจ้า มาเบิ่งเขาทางกอกให้ก่อนพี่น้องเอ้ย เขาทางหม่องใด ทางนี้เองจ้า เปลี่ยนหม่องนะพี่น้อง มาทางฝั่งทางนางลอย ของสาวลอย จ๊ะเอ๋ จ๊ะเอ๋ สวัสดีจ้า เถิงบ่ เถิงน้ำละ บ่เถิง บ่มีอีก อย่าบอกนะว่าบ่มีอีก ฮะ นี่ ติดก๊อกกับสาวลอยพี่น้อง สาวลอยนี่ เปลี่ยนหม่องพี่น้อง เปลี่ยนสถานที่ ทางฝั่งน่ะบ่มีเพิ่นว่า ทางฝั่งน่ะ ทางจนลงฮอดปะหม่องเพิ่นบ่มีน้ำ นี่บ่อนี่พี่น้อง ทางลงประมาณ 40 เมตรนะจ๊ะ บ่มีน้ำ มีแต่มันบ่หลายนะพี่น้อง พอเปิดได้สักพัก เพราะว่าน้ำเบิด น้ำเบิด ก็เลยได้ถิ่ม ได้ปะบ่อ ย้ายไปฝั่งนั้นบัดทีนี้ ก็เลยย้ายไปฝั่งตะเว็นตก ก็เลยย้ายมาฝั่งนี้นะจ๊ะ หลายคนก็ว่า โอ้ย อำลาอย่าเพิ่มเฮ็ดอันคลองใส่กอกใส่ไก่อิหยังประมาณนี้นะ มันมีโอกาสตอนรถเข้ามาได้ เรื่องของเรื่องนะ ก็เลยเฮ็ดซะ เพราะว่าหน้าดินนางก็มันก็กว้างอยู่พี่น้อง มันยาวฮอดพุ้น มันกว้างอยู่จ้า เป๊กบ่ เป๊กบ่ ฮะ เป๊กไปนำบ่ เฮือนละหลาย แก๊สสองแก๊ส พอดีหักค่าแรงออกไปนำเนาะ หักค่าแรงออกไปนำ โอเค โอเค เดี๋ยวจัดมาให้ เดี๋ยวจัดมาให้ แต่ว่าเทิงนะ เทิงแล้วแม่นบ่นะ แต่ว่ายังบ่แห้งเฮือนอะไร สิลองเบิ่งก่อนจ้ะ ทางแต่จักโมงนะ ทางแต่เช้าพุ้น ทางแต่ 9 โมงพี่น้อง 9 โมงเช้าจ้ะ บัดนี้สิลองแม่นบ่นี่ สิลองดูดน้ำขึ้นมาเบิ่งว่ามันมีหรือบ่มีแม่นบ่ เออ ถึงแล้วพี่น้อง ใกล้สิแล้วแล้วล่ะ ใกล้สิแล้วแล้วล่ะจ้า อันนี้คือเสียมเขาเจ้าพี่น้อง ปูปั่นหัวโคยแท้ บ่ได้แหลมจักดี จักเม็ดนี่เลิกจักเม็ด 40 หน่อยๆ 40 เมตรพี่น้อง ถ้าลองเบิ่งน้ำก็ได้พี่น้อง เพิ่นสิไปดึงไดขึ้นมา เพราะว่าใส่ไดปุ่มลงไปนะพี่น้อง นี่ก็ใส่ไดปุ่มลงไปพี่น้อง ใส่ไดปุ่ม ใส่ท่อน้ำ ใส่สายไฟลงไปเลยเหรอ ยาว 40 เมตร ความยาว 40 เมตรนะจ๊ะ นี่จ้า ก็จะประมาณนี้พี่น้อง โห ยาวเหยียดเลยพุ้น ตั้งแต่พี้ฮอดพุ้น นี่แน่ ถึงแล้วพี่น้อง ไดปุ่มนะจ๊ะ พุ้น ยาวพี่น้อง เสียงเพลงพ่อใหญ่ไข่ บ่ฮู้ว่าสิติดลิขสิทธิ์หรือบ่พี่น้อง เพิ่นเปิดเพลงลาวเด้อจ้า ส่วนมากเพลงลาวจะแรง ลิขสิทธิ์มันแฮง ใส่ท่อลงไปเรียบร้อยจ้า จะเบิ่งเด้อพี่น้องว่าน้ำมันสิขึ้นหรือบ่ขึ้น สิไหลบ่ไหลเนาะจ้ะ ที่พ่อใหญ่เลิศนั่น ทางหน้าก็บ่มีพี่น้อง ทางต้นมะขะทัน ทางฝั่งนี้กับฝั่งนั้นบ่มี ของสาวลอยนี่แฮง ค่อนข้างแฮงจ้ะ ใส่ไดแบบเดียวกันนี่แหละ สุดท้ายว่าสิทางคนละหม่องเด้อพี่น้อง ว่าสิทางคนละโซนเนาะ ย้ายพี่น้อง ย้ายไดจากหั้นมานี่เนาะจ้ะ ลองดูสิ ตอนนี้ก็ยังใช้ไฟเสาลอยเด้อพี่น้อง เดี๋ยวนางก็สิดึงมาใหม่อีก โอ้ย ทั้งไฟทั้งน้ำของสาวลอยก็หลัก 3 นี่แหละพี่น้องเอ้ย แฮงบ่แฮงออกแล้วพี่น้อง เพราะว่าถังใหม่เนาะ ก๊อกใหม่ น้ำมันก็อยากแดงหน่อยหนึ่ง ก็สิบอกว่าประมาณ 10 นาที เพราะว่าเบิด ก็จะว่านั่นเนาะ ก่อนชุดเจ้าสิทางนะ ข้อยจุดธูปเลยได๋ จุดธูปบอกเจ้าที่เจ้าทางนะพี่น้องเอ้ย เออ ให้มันลงหั่นละ อันนี้ก็ยังบ่ได้แล้วดอกพี่น้อง สิจ้างซีมอนพรชัยมาขูดให้อยู่ บ่อยากให้มันเป็นหลุมเป็นบ่อนะ เวลาใส่ผ้ายางนะ อย่ามัน อันเด้ อย่ามันเป็นแผล อย่ามันหัวนะจ๊ะ มาขูดให้มันเสมอเสมอนะ เพราะหินแห่มันหลายนะจ๊ะ หินแห่มันหลาย ทางนั้นน้ำออกบ่อเด้อพี่น้อง น้ำออกบ่อ ถ้าเฮาบ่ใส่ผ้ายางนี่มันก็สิซึมยากแน่เนาะ มันหิน มันดินเหนียวเนาะ น้ำแล้วมันก็ออกบ่ออยู่นะพี่น้องนะ น้ำออกบ่อหรือว่าน้ำห้องน้ำบ่แป๊บก็บ่รู้ แม่นบ่ อ๋อ น้ำเปิดใส่เมื่อวาน แล้ว แล้วบ่อที่สอง ทางบ่อที่สองมื้อน่ะก็ทางเมื่อวานนี่ก็เบิดมื้อพี่น้อง ก๊อกกะทางแล้วล่ะ ผู้ได้เอ้ย ไอ้ชิโร่ ก๊อกกะทางแล้ว ผู้ได้ปีใหม่ ผู้ได้จะสิจ่ายค่าหอกค่าแฮง ฮะ หาเงินกินปีใหม่พอสิมาเซ็นบ่ ฮะ นี่เด้ แลกมาให้เป็นมัดๆ นี่ เอาไปนับกันเอา ไปนับกันเอานี่ แลกมาเป็นปึกๆ บ่ได้อวดร่ำอวดรวยเด้อพี่น้อง อันนี้แลกมาไว้ให้หมอลำเรื่องจ้า มือบุญบ้านบ่าวแก้วนะคะ นี่นะ เบิ่งเป็นมัดเป็นมัดนี่ก็จะคือหลายดอกพี่น้องเอ้ย เงินกีบเนาะ ถ้าเปรียบเทียบวัดเป็นเงินบาทก็ โอ้ย ใส่อยู่บ่ ซื้อหมูได้อยู่ 2 โล ใส่อยู่ใน ใส่ ใส่ ใส่บ่ โอ้ย ต้นหมากทันขะน้อย ซื้อมา บ่ได้ซื้อมาแต่แถวนี้เลยพี่น้องเอ้ย ซื้อมาแต่ฝั่งไทยไปนี่ ซื้อมาแต่ไทยพุ้น หมากสีดาอันแหละนะพี่น้อง ฝรั่ง ไอ้ต้นนี้ สิรอดแน่บ่แน่ละ เอ้า น้ำได้แล้วก็สิได้ดึงไฟอีกแล้วพี่น้องเอ้ย บาดนี้นะ ดึงไฟเข้ามาอีกค่ะ ดึงไฟเข้ามาจากหลักนี่ก็ 20,000 เลิกอยู่ 40 ปลายเมตรหน่อยๆ พี่น้อง ความเลิก อันนั้นเด้ จักเมตร ประมาณส่ำกัน ที่ว่าส่ำกันนี่ก็คือว่า อันเสียมซุเปิ้นมียาวส่ำนี้คือทรง แต่เชื่อตอนทางตอนนั้นนะ เปิดจักนาทีมันจังเบิด เปิดไว้นะ ไผว่าเบิด เปิดไว้เพราะว่าเบิด มายังมาบ่ทัน อันนี้ก็เทื่อเปิดไปเปิดมาเบิด ข่อยก็สิบ่ได้ย้ายไปลงจุ่มลงท่อนั่นอีกบ่ อย่าบอกนะว่าสั่งให้แล้ว แล้วแต่เธอ เพราะฉะนั้นข่อยก็ยังบ่จ่ายดอก โอ้ย กะสิอีตนอยู่ดอกอ้ายเอ้ย ค่าน้ำเมือกน้ำมันสองมื้อพุ้น แฮงบ่พี่น้อง ถือว่าโอเคอยู่บ่ อันนี้ไดเด้อนี่ ใส่ไดปุ่มลงไปเนาะจ้ะ คลองนี่ก็เลิกอยู่ประมาณเมตร 20 เมตร 20 เมตร 30 ประมาณน่ะ นางว่าสิไปซื้อผ้ายาง ผ้ายางมาปู ปูอ้อมนี่ ความคิดนะจ๊ะ มีกระท่อมสักหลังอยู่กลาง เฮ็ดสะพานโค้งไป เอาปลายังมาเลี้ยง เจ้าว่าเลี้ยงปลายังดี ปลาเข็ง เนาะ ปลาเข็งใหญ่เนาะ พอดียามมันมัน พอดีปิ้ง ปลาเข็งใหญ่ แต่ว่าปลาดุกนี่เขาบ่เอาลงดอก ข้อยบ่กินปลาดุก บ่เลี้ยง สร้างทางใหม่ น้ำก็จักแดงจักหน่อย แดงคือเยี่ยวพ่อใหญ่ชิเหลอนี่พี่น้องเอ้ย เพื่อยามน้ำบ่อนี่บดก็พอได้ไปป้อนลงทางนั้น สิได้ท่ออีกว่าสิ สรุปแล้วคือบ่อน่ะบ่มีน้ำ มาทั่งบ่อใหม่ให้พี่น้องเอ้ย ก็ถือว่าแฮงอยู่นะเนาะ โอเค หลังจากนี้ไปกะ ต้นไม้นางก็สิบ่ได้ตาย ต้นไม้แถวน่ะขุดมาเบิดแล้วพี่น้อง นางขุดต้นไม้นี่ออก ที่บ่าวเสือเพิ่นมาปลูกนะ นางได้ขุดออก นางย้ายมาทางนี้ เอาไปลงนาซานดูเบิดบ่ งานนี้บริคุณนะนี่ เปิดที่นี่หูนำใส่กระหน่ำเลย ก็บอกว่ามันสิขุ่นตลอด สองสามมื้อก็ใส่เลย เปิดวันนี้จะนำล่างนะมา สีแดงๆ นั่นเอง อะไรท่อย่อมๆ ลงเลยนี่ ยังขอนกดนะ เออ กดเลย ไดดังนิดนึงนะ โก้ อยู่ เป็นน้ำได้ รีวิวอยู่แล้ว เดี๋ยวถ่ายอยู่แล้วนี่นะ เสียเจ้าแล้วนี่ พ่อใหญ่เฉลิม จะทำยังไงดีนะ ใหญ่มาใกล้ๆ นี่ก็ยังเหื่อ สร้างนี่ก็ท่อคือกันแล้วแบบเนาะ เจอแบบนี้ เจาะลงไปบ่มีน้ำนี่มันก็จะหุนหวยเด้อเฮ้ย ไป นี่ เบิดเลยพี่น้อง บ่พอ 20 นาที ซ้ำพอจะสิเด้อ ข้อยตั้งเวลาไว้อีกนั่นนี่นะ 7-8 นาทีหนึ่ง เอากันเสียมเจาะน้ำลงอีก ตัวถึงข้อยก็เห็นใจอยู่ในทางสองมื้อยังบ่ได้อยู่ จัก 50 เมตร เสร็จหัวโพน น้ำที่ดินอีภาคนี่มันขุดยากขุดช้าที่เขาสิว่าพี่น้องเอ้ย นี่ตรงๆ พี่น้องเอ้ย นี่ บัดของสาวลอยไปทางเทื่อเดียวก็ฮอดกึก มันคนละสายบ่ น้ำมันคนละสายละบ่ บ่เด้ นี่ ของพ่อใหญ่ไขก็อยู่นี่พี่น้อง ของพ่อใหญ่สิเหลือก็หม่องกอไผ่นี่ อยู่นี่ อ้าว ว่าจังใด เอาความคิดความเห็นค่ะ ตั้งแต่มาสร้าง อำมาลาก็บ่ได้มาเบิ่งเขาเจ้าเลยเด้อพี่น้อง ตั้งแต่คุมแรก คุมสองก็จนว่าตะเวนตกดินทางกันมานี่ หาท่อมาฟาดมันจนมันคุ้มกับมึงเนาะ เก็บมันเลย เป็นมึงจะคุ้ม มันมาเป็นช่วงๆ เนาะ น้ำมันไหลมา มันจังไหลออก ดังน้อยแท้ เบิดเลย เบิดเลย ร้อย นี่ก็กลัวตัวนั้น เนาะ ตัวนั้นไม่ได้ 20 นาทีหักวะ ตัวนี้แห้งบ่ฮอดซ้ำ เรื่องน้ำคือเป็นแบบนี้วะ ความคิดข้อยว่า เออ มันใกล้บ่อแถวนี้ ของเขาก็ยังแห้ง คิดว่ามันก็น่าสิโอเค ความคิดข้อย เนาะ เอาเวลามาถิ่มนี่อยู่เบิดมื้อเบิดเว็น ขุดลงฮอดเพิ่นบ่มีน้ำ อีเจ้าของที่ก็บ่ได้มาสนใจ แนวอยู่แนวกินก็บ่ได้หามาให้กิน ค่ำจังโผล่มาเบิ่ง ยอมรับอยู่พี่น้องเอ้ย เวียกหลาย ไปแต่เช้าหมู่จนค่ำ จ๋อม เด้อ ลองคิดเบิ่ง ถ้าข้อยหดผักเนาะ ประมาณสองสามหนานก็เบิดละ มันก็อุกอยู่แบบนี้นะ ความคิดของนางว่าสิปลูกผัก ปลูกต้นไม้ ปลูกหญ้าหลายๆ แถวนี้นะพี่น้อง บ่อนั้นกับบ่อนี้ตัวใด จังหวะ อ่ะ เว้ากัน สร้างกะ โอ้ เปิดข้าวเดียว ส่วนข้อย ข้อยบ่ฮู้นะ ตัวนั้นเติบ เปิด ได้ ของสาวลอยนะคือว่าทางลงไปแล้วคือ บะ ของสาวลอยทางลงไปคือว่า คือพอแล้วคือไหลตลอดเลย แม่น ปัดของกระเทยคือมันยากเย็นปานนี้แท้ โอ้ เซ็นได้เพิ่นยังคิดเด้อ ใส่คอยเมื่อเอาธูปเทียนมาใหม่บ่ เมื่อใด ข้อยก็บอกเจ้าที่เจ้าทางตั้งแต่เช้าๆ พู้น บัดของสาวลอยทางแล้วมันจังได้บอกว่าสิเป็นหยัง เออ เขาบอกปงเขาวางจากหนองเลย มา ข้อยสิเมือนำแม่ข้อยก่อน ข้อยสิเมือนำแม่ก่อน ยังว่าใกล้ๆ อีกอันหนึ่ง บ่ได้พอสองสามอยู่ เมื่อย อ้าย น้องสิมาหาแนวมาบ่ให้มันเมื่อยเด้อ เนาะ บ่อยากทั้งกัน นั่ง โอ้ย ทั้งบ่อที่สองพี่น้อง ก็ยอมอยู่ เข้าใจเขาเจ้าอยู่เด้เนาะ อีตนเขาเจ้าอยู่เด้ เขาเจ้าใช้เวลามาทั้งแต่มื้อนั้นเนาะ วันก่อนก็เบิดมื้อ ทั้งแต่เช้าจนค่ำมืด ถ้าทั้งบ่มีน้ำก็คือเฮาบ่ได้เสียเงินเด้พี่น้อง แต่เขาเจ้าเสียเวลา เสียแฮง ใช้เวลาปักปั๊มอยู่นะหั่น มาบ่อที่สองอีก มันกดมันอันนั้นพี่น้อง ถ้าทั้งลงไปมีน้ำถึงได้จ่ายเงิน ถึงที่ได้เงิน ถึงที่ได้เงิน ถ้าทั้งลงไปบ่มีน้ำก็คือ มันก็ขึ้นอยู่กับเฮา ว่าสิให้แต่ค่าแฮงค่าอยู่ค่ากินเขาบ่ แค่นั้นเองจ้ะ ขึ้นอยู่กับอันน้ำจิตน้ำใจเฮา ลูกสาวนางมาเลย สับเงิน โอ้ย สับเงิน ฮะ เอิ้นหาเอื้อยเฮ็ดหยัง เอื้อยมาแล้วพุ้น หึ สับเงิน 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 เอิ้นตอบแม่หน่อยก่อนลูก เห็นดิ นางเห็น เดี๋ยวแม่สิเอาแนวมากินเด้อ เดี๋ยวแม่สิเอาหัวอาหารมา ไปขยันข้าวเหนียวปะ ขยันข้าวปั้น ตามแม่มา ตามมาได้ เอิ้นแล้วก็ตามมา ตามแม่มา มาบ่ มากินข้าวปั้นบ่ จักปั้นลูก ตามแม่มางอกงอก กลางมาแต่วัด แน่ ฮะ ข้าวนะเขาใส่เกลือแล้วให้มันแน่ เออ มาเลยนะ เอาลงมา ในกระซามนี่ ข้าวเอามาเต็ม ในกระซามบ่ เออ เด่น อันนี้แน่แม่ เจ้าไปบอกอันเนี้ย มื้อเขาสิทั้งเฮาตอนเช้าเฮาก็บอกอยู่ จุดธูปบอกอยู่ บ่อที่สองนี่ก็บ่ได้มีน้ำเลย บ่มีก็สิเฮ็ดหยัง บ่มี ไปบอกให้แน่ จุดธูปว่า เทียน จุดธูปจุดเทียนเปิ้นแน่นนะ ของอีร้อยทางปูลงไปก็มีปราบรถ อันนี้บ่อที่สองก็บ่มีซ้ำ ย้ายมาทางพี้ก่อน ย้ายขึ้นมาทางกลาง คันบ่มีนะมันก็บ่มี แต่มันถืก มันก็บ่ถืกคือกันเนาะบ่อนี่นะ เห็นบ่บอกเลยเนาะ สองบ่อสองฮูก็บ่ได้มีนะ เขาก็เมือ เขาก็บ่ทางลำ สั่นแล้วก็มาทางทางพี้ ทางเขาพี้ ทางเขา ของอีเดือทองมันยัง ทางเขา มีน้ำยังบ่ทันได้เบิด ทางเขายายรุ่นพี้ 40 ปลายเมตร บ่มีน้ำ มันใกล้กันโพด มันแล่นไปของเขาเบิด มันใกล้ อีหลี กะโม มื้อตอนมื้อเช้านะ เฮาก็บอกอยู่ เฮาก็ธูปเทียน เฮาไปบอกแต่เช้าๆ พุ้น สร้างก็คือ ลูกก็มากินข้าว ตามมากินข้าว ดอกไม้เทียนคู่แล้วก็แล้ว แล้วทีนี้ เดี๋ยวลูกนั่งมากินข้าว แม่จะไปเอาข้าวมาให้เด้อลูกเด้อ แม่ใส่เกลือนี่ โรยเกลือนี่หน่อยลูกเนาะ เดี๋ยวแม่สิปล่อยเอื้อยมาก่อนเด้อ ปล่อยเอื้อยมากินก่อน มาแต่เวียกพี่น้อง ไปเวียกแล้วก็ลัดบ่อแก้ว ตั้งแต่เช้าๆ ไปแต่ 8 โมงเช้า ไปจนค่ำ บอกมาว่าสิซื้อกับข้าวมาให้เขาก็เลยบ่ทันอยู่เลย แซ่หมูไว้ว่าสิมาเฮ็ดข้าว มาเฮ็ดกับข้าวเขา จนว่าค่ำพี่น้อง ทางก็จนจูน้ำ เออ สงสัยสิได้บ่อที่สาม อันน้ำบ่มี เออ แต่อีต้นเขาอยู่พี่น้องเอ้ย ทางลงไปแล้วบ่มีน้ำ เขาเจ้าก็บ่ได้เงินใด ถ้าทางบ่พอน้ำ บ่ได้เงิน ห้วย คันเขาอยากได้เงิน เขาก็ทางหาหม่องทางอีก คันเขาบ่อยากทางกะ มันก็ขึ้นอยู่กับเฮาว่ามีน้ำใจให้ค่าน้ำมันเขาบ่ แค่นั้น แต่อีต้นเขาอีกแล้วพี่น้อง เขามาอุ่นอัวตั้งแต่เช้า สองมื้อเลย เออ น้ำเพิ่นบ่มี ข้าวก็บ่ได้เฮ็ดไปให้กิน อ่ะพี่น้องจ๋า สั้นๆ ส่ำนี้แหละจ้า สวัสดีจ้าค่ะ